సిక్కిం రాష్ట్ర 50వ ఆవిర్భావ వేడుకల ముగింపు కార్యక్రమం అంగరంగ వైభవంగా సాగింది. రాష్ట్ర రాజధాని గ్యాంగ్టాక్లోని పాల్జోర్ స్టేడియంలో నిర్వహించిన ఈ వేడుకల్లో ప్రధాని నరేంద్ర మోదీ, ఆ రాష్ట్ర గవర్నర్, ముఖ్యమంత్రి, మంత్రులు పాల్గొన్నారు. విశాలమైన మైదానంలో కళాకారులు నిర్వహించిన సాంస్కృతిక నృత్యాలు కనువిందు చేశాయి. సిక్కిం సంప్రదాయ వస్త్రాలు, టోపీ ధరించిన ప్రధాని మోదీ ఈ సాంస్కృతిక కార్యక్రమాలను ఆశాంతం తదేకంగా వీక్షించారు. వేలాది మంది ప్రజలు ఈ వేడుకలకు హాజరు కావడంతో స్టేడియంలో అన్ని గ్యాలరీలు కిక్కిరిసిపోయాయి. యువతీ యువకులు చేసిన సంప్రదాయ నృత్యాలు ప్రతి ఒక్కరిని ఎంతగానో ఆకట్టుకున్నాయి. Kita